너무 이 사람 매수인 중심으로만 한다고 생각할 수도 있잖아요. 네네. 이렇게 너무 좋긴 좋았는데 좀 생각해보면 어차피 중간에 있는 입장에서 매도인 매수인의 둘 다 좋은 접점을 잘 찾는 분이시잖아요. 그렇죠. 근데 이제 네. 또 매도인 입장에서 약간 좀 너무 매수인만 생각한 거 아니야 이렇게 생각하실 수도 있잖아요. 또 그분의 입장에서 괜찮나요? 거래가? 그렇죠. 이제 보통 중간에서 이 매도인과 어떤 매수인 간의 중재 역할을 중간에서 하는 역할이 제가 하는 그 부분인데 매도인의 관점에서 당연히 그렇게 생각할 수 있죠. 야, 이거 너무 그 급부와 반대급부 사이에 불균형이 발생되는 거 아니야? 근데 또 반대론적으로 봤을 때 이 매도인의 입장에서도 역지사지를 한번 해봐야 되는 거거든요. 제가 이번 매도인 같은 경우는 저랑 과거에 두 번의 계약 그 관계가 있었어요. 그때 당시에 이제 역으로 이분이 매수자였던 거죠. 그럼 매수자였었을 때를 한번 돌이켜 보면은 이분 역시 본인이 원했던 부분들은 이게 용도 변경이 돼야 1세대 2주택자의 저촉이 안 될 거고 뭐 그런 여러 가지 이유를 통해 갖고 뭐 진행을 했기 때문에 뭐 매도인의 입장에서는 본인이 손해 보는 계약이다 뭐 그런 부분들은 그 세 번째는 하나 조금 저희가 각 잡고 봐야 되는 게 물리적인 하자 등급, 이 건축물의 하자 등급 사유가 2등급이 나온다라는 전제면은 이게 인사상의 문제가 되기 때문에 이건 계약 해지 사유로 간주할 수가 있다. 그러려고 하면 구조안전기술사가 실제적으로 실사를 했고 이 건축물에 대한 어떤 표면이라든가 또 구조상의 결함이 있다라는 것을 이제 판단을 해서 2등급을 내는 경우입니다. 상가 임차인 같은 경우는 입주를 할 때 시설 권리, 바닥 권리, 영업 권리라는 명목으로 권리금을 주고 들어오는 경우들이 있고요. 그리고 기존에 본인이 그냥 최초에 비어져 있던 공간에 시설 권리, 바닥 권리, 영업 권리에 대한 무형 자산을 만들어 놓은 경우들이 있어요. 근데 여기 같은 경우 이제 후자입니다. 이제 본인이 과거에 최초에 이제 입주를 했었을 당시에 이제 인테리어를 하고 들어왔고 그때 당시에는 권리금이라는 게 존재하지 않았습니다. 그래서 이 임차인이 약 한 7, 8년 동안 본인이 이제 일궈놨던 자산인 거예요. 근데 그게 이제 어떻게 보면은 아까울 수도 있지만은 반대적으로 좀 다행인 게 사람은 나이를 먹잖아요. 그리고 어떤 이런 물건들도 다 시간의 흐름에 따라서 잔존물 가치가 다 감가됩니다. 그러면은 1층을 운영하시는 분께서 최초에 이 시설 투자를 했었을 당시에는 100%이 100점의 어떤 가치였다고 하면 이 7, 8년이 흐른 부분에 있던 시설적인 어떤 유형들이 이미 감가가 된 상태라고 보시면 돼요.